그날 밤 궁궐의 담을 넘은 건 사랑이었습니다. 하지만 그 사랑은 임금의 눈에 들켜버렸습니다. 목숨을 걸어야 했던 선, 죄가 된 마음, 그리고 아무도 말해주지 않은 그 이후의 이야기. 조선 야담 이야기 지금 시작합니다. 도성 서쪽 끝자락. 사람들의 발길이 뜸하던 곳에 수락동이라 불리던 마을이 있었습니다. 그곳은 유독 안개가 잦았습니다. 새벽이면 산등성이에서 내려온 안개가 마을을 조용히 덮었고, 봄이면 개울가의 버드나무가 바람에 머릿결처럼 흔들리던 곳이었습니다. 그 마을 어귀에 한때는 이름난 양반가의 기와집이 한 채 서 있었습니다. 솥을 대문은 높았고 담장은 반듯했으나 세월은 그 집을 오래 비켜가지 않았습니다. 집안의 안주인이 이름 모를 병으로 세상을 떠났습니다. 집 안의 불빛은 그날 이후부터 하나 둘 꺼져갔습니다. 아내를 지극히 아끼던 가장은 빈방을 바라보며 술로 밤을 지새우다 결국 그 뒤를 따르듯 눈을 감았습니다. 주인이 사라진 집에는 말소리 대신 바람 소리만 머물렀습니다. 충직하던 종들은 하나 둘 제 살기를 찾아 떠났고, 한때 사람들로 북적이던 기와집은 금세 텅 비어버렸습니다. 그 넓고 빈 집에 끝내 남은 것은 어린 아이 하나뿐이었습니다. 아이의 이름은 연수였습니다. 연수에게 남은 것은 부모가 남긴 낡은 책 몇 권과 비가 새어내려 앉은 기와지붕뿐이었습니다. 문중의 어른들은 가세가 기울자 아무 말 없이 등을 돌렸습니다. 한때 조카님이라 부르던 친척들 또한 차가운 눈길만 남긴 제 연수를 외면했습니다. 10살 남짓한 아이는 스스로 장독을 덮어야 했고, 찬손을 비비며 아궁이에 불을 지펴야 했습니다. 밤이 깊어지면 집 안은 너무 넓고 너무 조용했습니다. 배가 고프면 산에 올라 나무 뿌리를 캐고, 해가 지면 부모의 위패 앞에 앉아 소리 죽여 울었습니다. 울음소리가 집 안에 오래 머물면 그마저 사라질까봐 연수는 늘 입술을 깨물었습니다. 수락동의 안개는 그렇게 아이의 눈물을 가려주며 아무 말 없이 흘러갔습니다. 세월은 사람의 마음을 묻지도 않고 그대로 흘렀습니다. 연수는 어느새 훤칠한 청년이 되었습니다. 몰락한 양반의 이름은 그에게 아무 힘이 되지 못했고, 연수는 결국 도성의 한 조정 대신 집에 들어가 허드레시를 맡게 되었습니다. 새벽이면 우물에서 물을 길었고 마당을 쓸고 말의 먹이를 챙기며 하루를 시작했습니다. 연수는 말이 없었습니다. 누군가 말을 걸면 그저 고개를 숙이거나 옅은 미소로 답할 뿐, 자기 처지를 한탄하지도 남을 원망하지도 않았습니다. 하지만 그의 손은 언제나 바빴습니다. 마당엔 빗자루 자국이 반듯했고, 그가 손댄 가구는 다시 숨을 쉬는 듯 윤이 났습니다. 마음이 고우니 안채의 까다로운 하인들조차 그를 함부로 대하지 못했습니다. 사람들은 그를 보며 조용히 말하곤 했습니다. 저 아이는 전생의 선비였을게야. 그러던 어느 봄날이었습니다. 볕이 유난히 따갑던 날, 연수는 지붕 위에서 기와를 수리하는 일을 돕고 있었습니다. 먼지를 마시고 찬 바람을 맞으며 하루 종일 움직이던 탓일까요? 해가 서산으로 기울 무렵 연수의 몸이 떨리기 시작했습니다. 속이 뒤틀리고 눈앞이 흐려졌습니다. 끝내 마당 한켠에서 토를 하고 주저앉자 함께 일하던 나이 든 일꾼이 대감께 아뢰었습니다. 나으리, 연수라는 아이가 속병이 난 듯합니다. 오늘은 쉬게 하심이 어떠하신지요? 대감은 잠시 눈썹을 찌푸렸으나
곁에 있던 부인이 조용히 나섰습니다. 저 아이는 평소 꾀를 부릴 성미가 아닙니다. 대감은 말없이 고개를 끄덕였습니다. 연수는 송구한 마음으로 고개를 숙이고 마당을 나섰습니다. 몸이 무겁고 가슴이 답답해 곧장 집으로 돌아갈 수 없었습니다. 그는 그냥 걷고 싶었습니다. 하늘을 보니 보름을 사흘 앞둔 달이 천천히 떠오르고 있었습니다. 달빛은 길가의 웅덩이에 비쳐 조용히 흔들렸습니다. 연수는 무심코 발길을 옮겼고 어느새 궁궐 뒤편 외진 담장 앞에 서 있었습니다. 낮에 잠시 스쳐간 곳이었지만 그날은 이상하게도 마음이 머물렀습니다. 그때 어디선가 가느다란 노랫소리가 바람을 타고 흘러왔습니다. 노래인지 시인지 분간하기 어려운 소리, 하지만 그 안에 담긴 외로움은 연수의 가슴을 조용히 두드렸습니다. 연수는 숨을 멈춘 채 그 소리를 들었습니다. 잠시 후 담장 위로 조심스레 고개 하나가 올라왔습니다. 달빛을 등지고 선 어린 궁녀. 그 얼굴은 이상하리만치 고요했습니다. 그녀의 이름은 월연이었습니다. 달빛을 등지고 선 얼굴은 놀라움도 두려움도 없이 그저 고요했습니다. 연수는 아무 말도 하지 못한 채 그 얼굴을 바라보았습니다. 두 사람 사이엔 말보다 먼저 서로의 외로움이 닿아 있었습니다. 월연은 한동안 연수를 바라보다 천천히 입을 열었습니다. 이 시간에 여기서 뵐 줄은 몰랐습니다. 그 목소리는 밤바람처럼 낮고 조심스러웠습니다. 연수는 고개를 숙인 채 짧게 답했습니다. 소리를 듣고 있었습니다. 잠시 월연의 시선이 연수의 발치에 머물렀습니다. 이윽고 월연은 품속에서 하얀 수건 하나를 꺼냈습니다. 그리고 아무 말 없이 담 아래로 던졌습니다. 수건은 조용히 바닥에 떨어졌습니다. 그 소리는 작았지만 연수의 가슴에는 크게 울렸습니다. 그 순간 연수는 알았습니다. 이것은 우연이 아니라는 것을, 담을 넘으라는 뜻, 돌아갈 수 없다는 신호. 연수는 수건을 바라본 채 움직이지 못했습니다. 궁궐의 담을 넘는다는 것, 그것은 목숨을 거는 일이었습니다. 걸리면 사약이거나 혹은 다시는 돌아오지 못할 길. 잠시 연수의 머릿속엔 수락동의 안개가 스쳤습니다. 겨울밤, 혼자 남아 불을 지피던 기억, 아무에게도 기대지 못했던 시간들. 연수는 천천히 담을 올려다보았습니다. 월연의 눈빛은 재촉하지 않았습니다. 그저 기다리고 있을 뿐이었습니다. 연수는 결국 담을 짚었습니다. 손에 닿은 돌은 차가웠고 풀냄새가 코끝을 스쳤습니다. 담을 넘는 순간 연수는 알았습니다. 이 밤 이후로 자신의 삶은 이전으로 돌아가지 못하리라는 것을. 다음 너머의 마당은 의외로 고요했습니다. 바람 소리조차 숨을 죽인 듯 했습니다. 월연은 몇 걸음 떨어진 곳에 서 있었습니다. 연수는 천천히 고개를 숙였습니다. 무례를 범했습니다. 월연은 고개를 저었습니다. 아닙니다. 잠시 그 짧은 말 속에 수많은 마음이 담겨 있었습니다. 두 사람은 나란히 앉지 않았습니다. 조금 떨어진 채 달빛을 바라보았습니다. 말이 없어도 그 침묵은 어색하지 않았습니다. 월연이 먼저 말했습니다. 궁은 숨이 막히는 곳입니다. 웃음도 허락을 받아야 하고 눈물조차 참아야 합니다. 잠시 이 담장은 저에게 세상의 끝이었습니다. 연수는 그 말을 들으며 아무 대답도 하지 못했습니다. 대신 리춤에서 작은 대나무 피리를 꺼냈습니다. 어머니께서 마지막으로 남겨주신 것입니다. 마음이
어지러울 때면 이걸 불었습니다. 연수는 피리를 월연의 앞에 내려놓았습니다. 월연은 잠시 망설이다 피리를 집어들었습니다. 그리고 조심스럽게 입술을 가져갔습니다. 낮고 짧은 하나가 밤 공기를 가르며 흘러나왔습니다. 그 소리는 크지도 화려하지도 않았습니다. 그러나도 사람의 마음을 단단히 묶어두기엔 충분했습니다. 그날 이후 달이 차오르는 밤이면 연수는 어김없이 담장 아래를 찾았습니다. 월연은 늘 그 자리에 있었습니다. 서로의 손을 쉽게 잡지 않았고 말도 아꼈습니다. 그러나 짧은 만남 속에서 사랑은 천천히 깊어졌습니다. 연수는 장터에서 산작은 놀이개를 담 너머로 건넸고 월연은 밤마다 술을 놓아 작은 주머니를 만들어 주었습니다. 그것들은 값비싼 물건이 아니었지만 서로의 마음을 지키는 증표였습니다. 잠시, 하지만 세상에 숨길 수 없는 것이 있으니 그것이 바로 사람의 마음이었습니다. 어느 날 밤, 달이 유난히 밝던 날이었습니다. 두 사람은 담장곁 그늘에 앉아 아무 말 없이 달을 바라보고 있었습니다. 그때 갑자기 그들의 머리 위로 긴 그림자가 드리워졌습니다. 연수는 몸이 굳었습니다. 월연의 손이 가늘게 떨렸습니다. 그림자의 주인은 임금이었습니다. 야행을 나왔던 임금은 그 자리에 멈춰서 두 사람을 내려다보았습니다. 호위 무사들이 칼자루를 잡았지만 임금은 조용히 손을 들었습니다. 임금의 눈은 차가웠으나 무정하지는 않았습니다. 잠시 후 임금이 말했습니다. 오늘 밤 나는 아무것도 보지 못했다. 돌아가거라. 그 말은 명령이면서 자비였습니다. 연수와 월연은 아무 말 없이 고개를 숙였습니다. 그날 밤 그들은 각자의 자리로 돌아갔습니다. 그러나 그 밤은 그대로 지나가지 않았습니다. 궁궐에는 벽이 있었고 벽에는 귀가 있었습니다. 소문은 발이 없어도 사람들 사이를 빠르게 흘러갔습니다. 알겠습니다. 소문은 조용히 퍼졌습니다. 누가 처음 말을 꺼냈는지 아무도 알지 못했지만 궁궐 안에서는 이미 다들 알고 있었습니다. 궁녀 하나가 외간 사내와 담을 넘나들었다는 이야기. 대신들은 곧바로 국법을 들이밀었습니다. 기강이 무너졌습니다. 본보기를 보여야 합니다. 말들은 날카로웠고 결정은 빠르게 내려졌습니다. 연수는 도망칠 수 있었습니다. 아무도 그를 붙잡고 있지 않았고 그날 파음궁을 벗어날 길도 있었습니다. 그러나 연수는 스스로 의금부로 향했습니다. 잠시 죄인은 연수이옵니다. 모든 잘못은 제게 있습니다. 연수는 고개를 들지 않았습니다. 변명도 핑계도 없었습니다. 월연의 이름은 입에 올리지 않았습니다. 그의 침묵은 누군가를 지키기 위한 침묵이었습니다. 추국장은 차가웠고 밤은 길었습니다. 임금은 끝까지 연수의 말을 들었습니다. 그리고 한동안 아무 말도 하지 않았습니다. 결국 임금은 명했습니다. 목숨은 살리되 먼 변방으로 보내라. 연수는 귀양길에 올랐습니다. 월연은 궁을 떠나야 했습니다. 하룻밤 사이에 이름을 잃었고 갈 곳도 잃었습니다. 그녀는 아무 말 없이 궁궐의 뒷문을 나섰습니다. 손에는 오래된 대나무 필이 하나뿐이었습니다. 세월은 사람의 사정을 묻지 않고 그대로 흘렀습니다. 월연은 평양에 닿았고 그곳에서 관기가 되었습니다. 사람들은 그녀를 연하라 불렀습니다. 연하는 평양에서 이름난 기생이 되었지만 결코 웃음을 팔지는 않았습니다. 말은 짧았고 시선은 깊었습니다. 사람들은
그녀의 노래에 괜히 마음이 시리다 말하곤 했습니다. 밤이 깊으면 연하는 창가에 앉아 피리를 꺼내 들었습니다. 불지 않아도 손에 쥐고만 있어도 마음이 가라앉았습니다. 한편 연수는 귀향지에서 묵묵히 살았습니다. 낮에는 나무를 하고 밤에는 글을 베껴 썼습니다. 누군가 묻지 않아도 스스로를 단속했고 사람들은 그를 조용한 사람이라 불렀습니다. 어느덧 수년의 세월이 흘렀습니다. 임금은 늙었고 마음도 많이 누그러졌습니다. 그는 문득 달빛 아래의 두 사람을 떠올렸습니다. 그리고 마지막 시험을 결심했습니다. 평양에서 사신을 맡는 큰 연회가 열리게 되었습니다. 임금은 연수를 그 자리에 부르게 했습니다. 연수는 말없이 명을 따랐습니다. 연회가 한창일 때 춤을 추기 위해 한 여인이 등장했습니다. 화려한 옷차림, 그러나 눈빛만은 변하지 않은 여인, 연하였습니다. 연수는 술잔을 들다 멈췄습니다. 그 눈을 잊을 수 없었기 때문입니다. 연하 역시 연수를 보았습니다. 그녀는 천천히 다가와 고개를 숙였습니다. 그리고 품속에서 대나무 피리를 꺼냈습니다. 이 피리는 제가 끝까지 지켰습니다. 마른 그것으로 충분했습니다. 눈물은 조용히 흘렀고 아무도 그것을 탓하지 않았습니다. 그 모습을 본 사신은 고개를 끄덕이며 말했습니다. 조선의 여인 참으로 품격이 깊구나. 소식은 곧 한양으로 전해졌습니다. 임금은 두 사람을 불러 술잔을 내렸습니다. 이 술은 지난 죄를 씻고 앞으로의 삶을 축복하는 잔이다. 누구도 반대하지 않았습니다. 그날 이후 연수는 벼슬을 멀리했고 조용한 곳에서 기록을 정리하며 살았습니다. 연하는 기생의 이름을 벗고 아이들에게 글을 가르쳤습니다. 이름 없는 삶이었지만 서로 곁에 있었습니다. 밤이 깊으면 창가에서 피리 소리가 울렸습니다. 그 소리는 멀리 퍼지지 않았고 누구를 부르지도 않았습니다. 그저 함께 있다는 증표였습니다. 사람들은 그들의 사랑을 죄라 불렀습니다. 하지만 세월이 흐르자 말은 사라지고 이야기만 남았습니다. 외로운 이들 곁에 조용히 앉아 달빛처럼 남는 이야기, 죄로 시작했으나 진심으로 남은 사랑, 그것이 바로 담장 넘어 달빛 아래에서 전해 내려오는 이야기입니다. 긴 이야기 끝까지 들어주셔서 고맙습니다. 오늘 들려드린 조선 야담 이야기가 여러분의 밤을 조금이나마 따뜻하게 채워드렸기를 바랍니다. 오늘 이야기가 흥미로우셨다면 구독과 좋아요로 함께 해주세요. 여러분의 응원이 큰 힘이 됩니다. 감사합니다.